శ్రీకృష్ణ. హరే కృష్ణ. అందరికి వినిపిస్తుంది కదా ప్రభు? క్లియర్గానే హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతము నిత్యం భాగవత సేవ అనేటువంటి క్లాస్లో మనము శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయమైనటువంటి పృథు మహారాజు యొక్క ఆవిర్భవము మరియు పట్టాభిషేకము అనేటువంటి అధ్యాయంలో ఉన్నటువంటిది. సో ఈ అధ్యాయంలో ఈరోజు 5 మరియు 6వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయంలోని 5వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఇయం చ సుదతి దేవి ఇయం చ సుదతి దేవి ఇయం చ సుదతి దేవి గుణభూషణ భూషణ గుణభూషణ భూషణ గుణభూషణ భూషణ అర్చిర్నామ వరారోహ అర్చిర్నామ వరారోహ అర్చిర్నామ వరారోహ ఋతుమేవా వరుంధతి
ఋతుమేవా వరుంధతి ఋతుమేవా అరుంధతి ఋతుమేవా వరుంధతి ఋతుమేవా వరుంధతి ఇయం చ సుదతి దేవి గుణభూషణ భూషణ ఇయం చ సుదతి దేవి భూషణ భూషణ ఇయం చ సుదతి దేవి గుణభూషణ భూషణ ఇయం చ సుదతి దేవి భూషణ భూషణ అర్చిర్నామ వరారోహ పృతుమేవా వరుంధతి అర్జునామ వరుంధతి అర్చిర్నామ వరోరోహ పృతుమేవా వరుంధతి అర్జునామ వరారోహ వరుంధతి ఇయం చ సుదతి దేవి గుణభూషణ భూషణ అర్చిర్నామ వరారోహ పృతుమేవా వరుంధతి ఇయం చ సుదతి దేవి భూషణ భూషణ హరే కృష్ణ. భారతీ మాతాజీ, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామం. ఇయం చ సుదతి దేవి గుణభూషణ భూషణ అర్చిర్నామ వరారోహ పృథుమేవా వరుంధతి. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. ఇయంచ సుదతి దేవి గుణభూషణ భూషణ అర్చిర్నామ వరో రోహ పృథుమేవా వరుంధతి. ధన్యవాదాలండి, నమస్కారం అండి. ప్రేమలత మాతాజీ, సూర్యప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ. ఇయం చ సుదతి దేవి గుణభూషణ భూషణ అర్చిర్నామ వరారోహ పృథిమేవా వరుంధతి. హరే కృష్ణ ప్రభు, ప్రణామాలు. ఇయం చ సుదతి దేవి గుణభూషణ భూషణ అర్చిర్నామ వరారోహో రోహ మృదుమేవా వరుంధతి. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ, ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. హరే కృష్ణ. ఇయం ఈ స్త్రీ, ఈ స్త్రీ ఈ స్త్రీ చ మరియు సుదతి సుదతి సుందరమగు దంతపక్తి కలిది సుందరము దంతపంక్తి కలది దేవి దేవి లక్ష్మీదేవి గుణ సుగుణములచే భూషణ ఆభూషణములు భూషణ సొగసునిచ్చునది అర్చిహి అర్చి నామముతో వర ఆరోహ అతి సౌందర్యవతి ఋతుం పట్ల ఏవా నిక్కముగా అవరుంధతి మిక్కిలి అనురక్తి కలదయై. హరే కృష్ణ. భావము. సుందరమగు దంతపక్తి కలదియు సుగుణ భూషితమయు అగు ఈ స్త్రీ నిజమునకు తను ధరించిన ఆభరణములకే సొగసు ఇవ్వగలదు. అర్చి అను నామంతో ప్రసిద్ధి చెందు ఈమె భవిష్యత్తులో పృథువును భర్తగా వరించగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. సుందరమగు
దంత పంక్తి కలదియు దంత పంక్తి కలదియు సుగుణభూషితయు సుగుణభూషితయు అగు ఈ స్త్రీ నిజమునకు తాను ధరించిన ఆభరణములకే సొగసునివ్వగలదు. అర్చియను నామముతో ప్రసిద్ధి చెందు ఈమె భవిష్యత్తులో ఋతువును భర్తగా వరించగలదు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 6వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఏష సాక్షాదరేరంశో ఏష సాక్షాదరేరంశో ఏష సాక్షాదరేరంశో జాతో లోకరిరక్షయా జాతో లోకరిరక్షయా జాతో లోకరిరక్షయా జాతో లోకరిరక్షయా ఇయం చ తత్పరాహి శ్రీః ఇయం చ తత్పరాహి శ్రీః ఇయం చ తత్పరాహి శ్రీః అనుజగ్నేన పాయిని అనుజగ్నేన పాయిని అనుజగ్నేన పాయిని ఏష సాక్షాదరేరంశో జాతలోకరిరక్షయా ఏష సాక్షాదరేరంశో జాతో లోకరిరక్షయా ఇయం చ తత్పరాహి శ్రీః అనుజగ్నేన పాయిని ఇయం చ తత్పరాహి శ్రీః అనుజగ్నేన పాయిని హరే కృష్ణ. ఏష సాక్షాదరేరంశో జాతో లోకరిరక్షయా ఇయం చ తత్పరాహి శ్రీ అనుజగ్నేన పాయిని పద్మిని వరదేవి దాసి మాతాజీ, భక్తవత్సల మురారిదాస్ ప్రభు.
हरे कृष्ण प्रभु प्रणाम। ये साक्षादरेरं सो जातो लोकरिरक्षया येयञ्च तत्परा हि श्री अनुजिज्ञेन पायिनी। హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు। ప్రణామాలు. ఏష చాక్షాధరే రంసో జాతో లోకరి రక్షయ ఇయం చ తత్పరా హి శ్రీః అనుజగ్నేన పాయిని. హరే కృష్ణ ప్రభు. హరే కృష్ణ. వైజయంతి దేవిదాసి మాతాజీ, యమునా అండ్ మాధవి మాతాజీ. హరే కృష్ణ ప్రభు ప్రణామాలు. ఏష సాక్షాత్తరే రంసో జాతో లోకరిరక్షయా ఇయం స తత్పరా హి శ్రీః అనుజగ్నేన పాయిని. ధన్యవాదాలు. హరే కృష్ణ. యమునా మాతాజీ, మాధవి మాత. హరే కృష్ణ. చెప్పండి మాతాజీ, మైక్ దగ్గరగా పెట్టుకోండి. ఏష సాక్షాద్దరే రంసో జాతో లోకరిరక్షయా ఇయం చ తత్పరా హి శ్రీ అనుజజ్ఞేన పాయిని. హరే కృష్ణ ప్రభుజీ. మాత చదువు. ఏష సాక్షాద్దరే రంసో జాతో లోకరిరక్షయా ఇయం చ తత్పరా హి శ్రీ అనుజజ్ఞేన పాయిని. హరే కృష్ణ. కోటేశ్వరి మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఏష సాక్షాద్ధరే రంసో జాతో లోకరి రక్షయా ఇయం చ తత్పరా హి శ్రీః అనుజగ్నేన పాయిని. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ఏష సాక్షాద్ధరే రంసో జాతో లోకరిరక్షయా ఇయం చ తత్పరా హి శ్రీః అనుజజ్ఞేన పాయిని. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ అందరూ ఆల్మోస్ట్ చదివారు, అర్థాలు చెప్పారు, అనువాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. ఏషః ఈ పురుషుడు, సాక్షాత్తుగా అరేహే భగవానుని యొక్క అంశగా జాతః జన్మించినవాడు లోక సమస్త లోకమును రిరక్షయా రక్షించు కోరికతో ఇయం ఈ స్త్రీరత్నము కూడా తత్పరా అతని ఎడ మిగుల అనురక్తి కలది నిక్కముగా స్త్రీహి లక్ష్మీదేవి అనుజగ్నే జన్మించినది అనపాయిని ఎడబాయనది. ప్రపంచ జనులను రక్షించుటకు భగవానుడే తన శక్తి అంశచే ఋతువు రూపమున అవతరించెను. లక్ష్మీదేవి భగవాను నిత్య సహచరి కనుక తన అంశచే అర్చి రూపమున అవతరించినది. అర్చి ఋతువునకు రాణి కాగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ప్రపంచ జనులను రక్షించుటకు
భగవానుడే భగవానుడే తన శక్తి అంశచే తన శక్తి అంశచే ఋతువు రూపమున రూపమున అవతరించెను. అవతరించెను. లక్ష్మీదేవి లక్ష్మీదేవి భగవానుని నిత్య సహచరి భగవాను సహచరి కనుక కనుక తన అంశచే అంశచే అర్చి రూపమున అవతరించినది. అవతరించినది. అర్చి ఋతువునకు రాణి కాగలదు. హరే కృష్ణ. భాష్యము. మనుజుడు ఏదేని అసాధారణమగు శక్తిని గాంచినప్పుడు భగవానుని పాక్షిక ప్రాతినిధ్యము అందు కలదని నిర్ణయించుకొనవలెను. ఈ విషయమును శ్రీకృష్ణ భగవానుడు భగవద్గీతలో తెలిపెను. అటువంటి పురుషులు అసంఖ్యాకంగా నుండవచ్చును, కానీ వారందరూ సాక్షాత్తుగా విష్ణుతత్వముల కోవకు చెందిన వారు కారు. అటువంటి పెక్కుమంది జీవులు శక్తి తత్వములుగా వర్గీకరింపబడుదురు. ప్రత్యేక ప్రయోజనము కొరకు శక్తి ప్రదానం కావింపబడి అట్టి అవతారములు శక్త్యావేశ అవతారములని పిలువబడును. భగవానుని అటువంటి శక్త్యావేశ అవతారమే ఋతువు. అదేవిధంగా ఋతువు భార్యయగు అర్చి లక్ష్మీదేవి యొక్క శక్త్యావేశ అవతారము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ పృథు మహారాజు ఆవిర్భావము మరియు పట్టాభిషేకము అనేటువంటి ఈ అధ్యాయంలో ఆ ఋషులు వారు వేనరాజు యొక్క శరీరాన్ని నుండి బాహువులను మదించగా ఒక ప్రత్యేకమైనటువంటి పద్ధతిలో బాహువులను మదించగా ఉద్భవించినటువంటి స్త్రీ పురుషుల జంట గురించి మరికొన్ని అంశాలను వారంత ముందు కూడా చెప్తూ ఉన్నటువంటిది. ఈ క్రమంలో మరికొన్ని అంశాలను గురించి వారు తెలియచేస్తూ ఉన్నటువంటి శ్లోకాలు ఈరోజు మనం చూస్తూ ఉన్నటువంటివి. సో అంతకుముందు ఋషులు చెప్తూ ఉన్నారు, సమస్త విశ్వమును పోషించినటువంటి విష్ణు భగవానుల వారి యొక్క శక్తి అంశయే ఈ పురుషుడు అని. అలాగే మరి ఆయనను ఏనాడు కూడా ఎడబాయని లక్ష్మీదేవియే ఈ స్త్రీ, ఆ లక్ష్మీదేవి యొక్క అంశమే ఈ స్త్రీ అంటూ ఆయన వారు చెప్తూ, అందులో ఆ పురుషుడైనటువంటి ఆయన ప్రపంచమంతటా కూడా తన యొక్క యశస్సును విస్తరింప చేసుకోగలడు. పృథువు అనేటువంటి నామంతో ప్రసిద్ధి చెంది ఆయన మరి
శ్రేష్టమైనటువంటి రాజులలో శ్రేష్ఠుడైనటువంటి వాడు కాగలడు అంటూ పూర్వపు శ్లోకాలలో మనము చూసినటువంటి అంశాలు. సో ఇక ఈరోజు ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశాల్లో వారు ఇంకా అంటూ ఉన్నారు, ఇయం చ సుదతీ దేవి గుణభూషణ భూషణ అర్చిర్నామ వరారోహ ఋతుమేవా వరుంధతి. సో ఇయం, ఈ స్త్రీ అంటే అక్కడ ఆ స్త్రీ పురుషులు ఇరువురు కూడా ఆవిర్భవించినటువంటి ఆ సందర్భంలో స్త్రీ గురించి వారు ప్రస్తావిస్తూ చెప్తూ ఉన్నటువంటి అంశాలు. సో అందులో ముఖ్యంగా ఆ అర్చీదేవిని గురించి చెప్తూ ఆ ఋషులు అన్నటువంటి అంశాలను ఇక్కడ మనకి ప్రస్తావిస్తూ ఉన్నటువంటి అంశాలు. సో ఆ సమయంలోనే ఈ యం, ఈమె, సుదతి అంటే అందమైనటువంటి దంతాల వరుస కలిగినటువంటిది. అనగా అందమైనటువంటి దంతాలు ఉన్నట్లయితే మధురమైనటువంటి చిరునవ్వు గలవాళ్ళుగా వాళ్ళని చెప్తూ ఉంటారు. దేవి అంటే దేవి అనేటువంటి పదానికి లక్ష్మీదేవి చెప్పొచ్చు, దివ్య స్వరూపిణి అని కూడా చెప్తారు. సంస్కృత పదంలో దివ్యమైనటువంటి స్వరూపము కలిగినటువంటి ఆవిడ. ఎటువంటి దివ్య స్వరూపం అంటే ఆమె చెప్తున్నారు, గుణభూషణ భూషణ, ఆభరణాలకే శోభను కలిగించేటువంటిది. భూషణ అంటే భూషణ శోభను కలిగించేటువంటిది. అంటే సాధారణంగా ఏం జరుగుతుంది, సాధారణంగా మానవులు ఆభరణాలను ధరించినప్పుడు ఆ ఆభరణాల వల్ల వాళ్ళు అందంగా కనిపించేటువంటి అవకాశం ఉంటుంది. కానీ కొంతమంది ఆ ఆభరణాలను ధరించడం ద్వారా ఆ ఆభరణాలకే అందాన్ని తీసుకొచ్చేటువంటి వాళ్ళుగా ఉంటారు. ఇక్కడ ఈ స్త్రీ గురించి చెప్తూ కూడా వాళ్ళు అదే చెప్తున్నారు. ఎవరైతే ఈ స్త్రీ ఎవరైతే ఉన్నారో అందమైనటువంటి దంతవర్ష కలిగినటువంటి ఆ మధురమైనటువంటి సుందరమైనటువంటి దంత పంక్తి కలిగినటువంటి ఈమెడ సుగుణ భాషిని అయినటువంటి దివ్య స్వరూపిణి అయినటువంటి సుగుణ భాషిని అయినటువంటి దివ్య స్వరూపిణి అయినటువంటి ఆమె ఆ భూషణ భూషణ అంటే తాను ధరించినటువంటి ఆ ఆభరణాలకే శోభను చేకూర్చేటువంటిది. ఎవరు ఆమె? ఇక్కడ చెప్తూ ఉన్నారు, అర్చినామ వరారోహ. అర్చి అనేటువంటి పేరు కలిగినటువంటి వరారోహ, అత్యంత సుందరమైనటువంటి వర ఆరోహ అతి అంటే అతి సౌందర్యవతి అయినటువంటి ఈవిడ. ఇంకా ఏం చెప్తున్నారు, పృతు ఏవ వర వరుంధతి. సో ఈమె పృథు మహారాజుని అనుసరిస్తూ అంటే ఆ జీవితాంతం సహచరినిగా ఉంటుంది. అంటే ఆ పృథువుని భర్తగా వరించగలదు అంటూ ఆమె గురించినటువంటి ప్రస్తావన ఇక్కడ చేస్తూ ఉన్నటువంటిది. సో ఆ ఋషులు ఇంకా చెప్తూ ఉన్నారు, అక్కడ ఆవిర్భవించినటువంటి అవతరించినటువంటి ఆ దివ్య స్వరూపిణి గురించి, ఆ స్త్రీ గురించి చెప్తున్నారు. ఈమె దివ్య స్వరూపిణి అర్చీదేవి అనేటువంటి పేరుతో ఎంతో సౌందర్యవంతమైనటువంటి చిరునవ్వు కలిగినటువంటి ఆమె ఆభరణాలతో అలంకరింపబడమే కాకుండా ఆమె యొక్క సుగుణాల సద్గుణాల వలన ఆభరణాలకే శోభను చేకూర్చుతూ ఉంది. ఆమె అర్చి అనేటువంటి పేరుతో ప్రసిద్ధి చెంది పృథు మహారాజును ఎల్లప్పుడూ అనుసరిస్తూ ఆయన యొక్క సహచరునిగా ఉంటుంది అంటూ బ్రాహ్మణులు ఋషులు పలుకుతూ ఉన్నటువంటి విషయాలను చెప్పినటువంటిది. అలాగే ఇంకా
ఆ నెక్స్ట్ శ్లోకంలో పృథు మహారాజును గురించి కూడా చెప్తూ ఉన్నటువంటి అంశం చూస్తాం. అయితే ఈ శ్లోకంలో కొన్ని పదాలని మనకి ఇక్కడ ముఖ్యంగా మన గౌడీయ వైష్ణవ వ్యాఖ్యానంలో శ్రీల ప్రభుపాదుల వారు ముఖ్యంగా ఆయన యొక్క ఈ గుణభూషణ భూషణ అనేటువంటి దాన్ని ఎంతో విశేషంగా ఆయన వర్ణించినటువంటి దాన్ని చూస్తాం మనం ఇక్కడ. ఎందుకంటే సాధారణంగా ఆభరణాలు వ్యక్తిని అలంకరిస్తాయి కదా, ఆభరణాల ద్వారా. సో ఇంతకు ముందు కూడా మనకి మరి భగవంతుని గురించినటువంటి చర్చ, ఆయన యొక్క రూప వర్ణన చేసేటప్పుడు మరి ఆ కపిల భగవానుల వారు వర్ణించినప్పుడు కానీ, బ్రహ్మదేవుడు వర్ణించినప్పుడు కానీ, అలాగే ఇంతకు ముందు కూడా మనకి ఆ దేవదేవుని యొక్క వర్ణన వచ్చినటువంటి సందర్భాలలో ఎలాగైతే ఆయన యొక్క గుణాల ద్వారా ఆయన ఏవైతే ధరించాడో, ఆయన ధరించినటువంటి హారం కానివ్వండి, ఆయన ధరించినటువంటి వస్త్రాలకు కానీ వాటికే ఆయన వల్ల వాటికి శోభ వచ్చింది అని చెప్తుంటారు. కానీ సాధారణంగా ఈ భౌతిక జగత్తులో ఏంటి, ఆభరణాలు మనం అలంకరించుకున్నట్లయితే మంచి సౌందర్యంగా కనిపిస్తూ ఉంటుంటాం. సో కాబట్టి సాధారణంగా ఈ ఆభరణాలు అనేవి ఒక వ్యక్తిని అలంకరించి ఆ వ్యక్తిని అందంగా సౌందర్యం కనిపించే విధంగా చేస్తూ ఉంటాయి. కానీ ఇక్కడ అర్చీదేవి విషయంలో, ఎందుకంటే అర్చి అనేటువంటి పేరుకి అర్థము మనకి చెప్పబడుతూ ఉంది. అర్చి అంటే అర్చి వెలుగు, ఒక కాంతి అని వస్తుంది, జ్యోతి. అలాగే ప్రకాశము అనేటువంటిది కూడా దివ్యకాంతి. అర్చ అనేటువంటిది మరొక పదం కూడా పూజ అని కూడా వస్తుంది, అర్చన చేస్తూ ఉంటాం కదా, అర్చి. సో ఈ విధంగా మరి లక్ష్మీదేవి యొక్క అంశంగా ఆవిర్భవించినటువంటి ఈ స్త్రీ ఎవరైతే ఉన్నారో ఆ స్త్రీ ఆ లక్ష్మీ మాతలాగానే ప్రకాశిస్తూ భగవంతుని సేవను ప్రకాశింపజేసినట్లు, ఎలాగైతే లక్ష్మీదేవి ఆ భగవంతుని యొక్క సేవను ప్రకాశింపజేసినట్లుగా ఈ అర్చీదేవి కూడా పృథు మహారాజు యొక్క ధర్మాన్ని ప్రకాశింపచేస్తుంది అనేటువంటి ఉద్దేశంతో చెప్తున్నారు. అయితే ఇక్కడ గుణభూషణ భూషణ అనేటువంటి ఈ పదాల్లో ఈ అర్చీదేవి విషయంలో ఈ పదం సాధారణంగా ఏది ఇంతకుముందు చెప్పుకున్నట్లుగా ఆభరణాలు వ్యక్తిని అలంకరించబడి ఉండేటువంటి, అయితే ఇక్కడ అర్చీదేవికి ఉన్నటువంటి సద్గుణాలే ఆభరణాలకు అందాన్ని ఇస్తున్నాయి అనేటువంటి చెప్తున్నారు. అంటే ఇక్కడ స్త్రీ యొక్క సద్గుణాలు శాస్త్రాలలో చెప్పబడుతూ ఉన్నట్లుగా, సరే ఇప్పుడు సమానత్వ భావము ఇంకా అది ఇది అంటూ చెప్తూ ఉన్నటువంటి దాన్ని వదిలేస్తే శాస్త్రాలలో మనకి చెప్తూ ఉన్నటువంటి అంశము స్త్రీ యొక్క ఆభరణాలు అంటే ఆమె యొక్క సహజమైనటువంటి ఆభరణాలు వినయంతో ఉండడము, పతివ్రతా ధర్మాన్ని కలిగి ఉండడము, భక్తి, కరుణ, సేవాభావం, ఇవి సహజమైనటువంటి స్త్రీ నిజమైనటువంటి అలంకారాలు అని చెప్తారు. సో అందుకే ఇక్కడ లక్ష్మీమాత యొక్క శక్తి ఆవేశ అవతారంగా ఆవిర్భవించినటువంటి ఈ అర్చీదేవి ఏవైతే స్త్రీ యొక్క సహజ లక్షణాలుగా ఉండవలసినటువంటి వినయం, పతివ్రతా ధర్మం, భక్తి, కరుణ, సేవాభావం, అవన్నీ కూడా ఆమె యొక్క నిజమైనటువంటి అలంకారాలు. ఆ సద్గుణాల వల్లనే ఆమె ధరించేటువంటి ఆభరణాలకు అందం వస్తుంది అని ఇక్కడ చెప్పబడినటువంటి అంశం. అలాగే ఇంకా ఒకటి కూడా చెప్తూ ఉంటారు మనకి ఇక్కడ, పృథుమేవా వరుంధతి. సహజంగా స్త్రీ భౌతిక జగత్తులో ఇప్పుడు ఉన్నటువంటి పరిస్థితుల్లో మరి అలా చెప్పుకోవడానికి కూడా లేదు. తన భర్తను కుటుంబ పరంగా అనుసరిస్తూ ఉండేటువంటి చూస్తూ ఉంటాము. కానీ ఈ కలియుగంలో ఉన్నటువంటి పరిస్థితులు ఎలా ఉన్నాయనేటువంటి చూడు. అయితే ఇక్కడ అర్చీదేవి మాత్రం తన భర్తను కేవలం కుటుంబ పరంగా మాత్రమే కాకుండా, ఆయన ఎందుకంటే ఆ భగవంతుని యొక్క శక్తి ఆవేశ అవతారము, ఎలాగైతే భగవంతుడు ధర్మ సంస్థాపన కొరకు వివిధ రకాలుగా వస్తూ ఉంటారో ఆయన యొక్క శక్తి, ఎందుకంటే అక్కడ రాజ్య పరిపాలన కుంటుపడినటువంటి పరిస్థితులలో ఆ రాజ్యంలో సరైనటువంటి ధర్మాన్ని తిరిగి నెలకొల్పడానికి ఆవిర్భవించినటువంటి వారు.
కనుకనే అర్చీదేవి కూడా కుటుంబ పరంగా ఆయనను అనుసరించడమే కాకుండా భగవత్ సేవ, రాజధర్మము, యజ్ఞాలు, తపస్సు, ప్రతి ఆధ్యాత్మిక కార్యంలో ఆయనకు సహచరినిగా నిలిచింది. అందుకే వాళ్ళు ముందే చెప్తున్నారు ఇక్కడ. వాస్తవానికి ఇవన్నీ కూడా మనం ముందు శ్లోకాల్లో చూస్తాము. సో అయితే ఇవన్నీ కూడా ఆమె చేయగలదు అంటూ భవిష్యత్తు గురించి చెప్తూ ఉన్నటువంటి ఋషులు చెప్తూ ఉన్నటువంటి అంశాలు. సో కాబట్టి ఇక్కడ ముఖ్యంగా మనము అర్చీదేవి శ్రీ మహాలక్ష్మి యొక్క శక్తి ఆవేశ అవతారంగాను, నిజమైనటువంటి సౌందర్యం అనేటువంటిది శరీర అలంకరణలో కాకుండా వారి యొక్క సద్గుణాలలో ఉంటుంది. అలాగే ఆదర్శమైనటువంటి గృహస్థ జీవనంలో భార్య భర్తకు భగవత్ సేవలో సహకరించాలి అనేటువంటిది ఇక్కడ మనకి చెప్పబోతూ వాళ్ళు ఋషులు చెప్తూ ఉన్నటువంటి అంశం. ముఖ్యంగా ఈ శ్లోకంలో ఆధ్యాత్మికమైనటువంటి అంశాలను గురించి చూస్తే సద్గుణాలే మనిషికి గొప్ప ఆభరణాలు అనేటువంటిది ఇక్కడ చెప్తున్నారు. బాహ్య సౌందర్యం కంటే అంతరంగ పవిత్రతే శ్రేష్టమైనది. అలాగే మన యొక్క ఈ సమాజంలో మనం దీన్ని అనువదించినట్లయితే, మన ఈ సమాజంలో మన వ్యవస్థకు చూసినట్లయితే భార్యాభర్తలు భగవత్ సేవలో పరస్పరం సహకరించుకున్నప్పుడు కుటుంబము ఆధ్యాత్మికంగా అభివృద్ధి చెందుతూ ఉంటుంది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో అందుకే ప్రతి కుటుంబంలోనూ ఆ భగవంతుని ఏర్పరచుకొని ప్రతి గృహం కూడా ఆలయంలాగా కావాలి. ఎలాగైతే ఇక్కడ అర్చీదేవి గుణభూ అని స్తుతించబడిందో ఆ విధంగా ప్రతి కుటుంబంలో కూడా ఆ విధంగా ఉన్నప్పుడు ఆధ్యాత్మికమైనటువంటి జీవనము ఎటువంటి ఆటంకాలు లేకుండా జరుగుతాయి అనేది చెప్పబడుతుంది. సో అలాగే ఇక పృథు మహారాజు గురించి కూడా వాళ్ళు చెప్తూ ఉన్నారు. ఏష సాక్షాద్ హరేరంశో, సాక్షాద్ హరేరంశ అంటూ చెప్తున్నారు. అంటే ఈ పురుషుడు ఎవరైతే ఉన్నారో, ఈ పురుషుడు సాక్షాత్తుగా హరేర్ అంశ, ఆ భగవానుని యొక్క ఆ శ్రీహరి యొక్క అంశ రూపంలో అవతరించినటువంటి వాడే. అందుకే జాతో లోక రిరక్షయ, ఆయన జాత అంటే జన్మించిన వాడు. దేనికోసం అంటే లోక రిరక్షయ, లోకాలను రక్షించడానికి ఆ శ్రీహరి యొక్క అంశరూపంగా అవతరించినటువంటి ఈ పృథు మహారాజు లోకాలను రక్షించడానికి అవతరించినటువంటి వాడు. అలాగే ఇంకా చెప్తున్నారు, ఇయం చ తత్పరాహి శ్రీరను యజ్ఞే అనపాయిని. ఇక్కడ శ్రీహి అంటే ఆ లక్ష్మీదేవి ఎవరైతే ఆయనలాగా, ఇప్పుడు అలాగే ఆ అర్చీదేవి కూడా, అంటే ఆయనతో పాటు ఆవిర్భవించినటువంటి ఆ స్త్రీ రూపం ఎవరైతే ఉన్నారో ఆమె అర్చీదేవి కూడా శ్రీ మహాలక్ష్మీదేవి. ఎందుకంటే మరి ఎలాగైతే ఆ నారాయణులు లక్ష్మీనారాయణులాగా ఇక్కడ ఈ అర్చీదేవి కూడా ఆయనను ఎన్నటికీ విడవనటువంటి సహచరునిగా ఆయనతో పాటే ఆ శ్రీహరితో పాటే ఆ శ్రీ మహాలక్ష్మి కూడా ఆమె యొక్క శక్తి ఆవేశ రూపంగా అవతరించినది అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఇక్కడ ముఖ్యంగా మనకి ఆచార్యులు చెప్పేటువంటి అంశాలలో సాక్షాత్ హరేరంశ, ఆ పృథు మహారాజు దేవదేవుని యొక్క అంశ అవతారంగా చెప్పబడుతూ ఉన్నటువంటి ముఖ్యంగా శక్తి ఆవేశ అవతారం. ఎందుకంటే పరిపాలనా శక్తి కోసము ఆవిర్భవించినటువంటి వాడు కనుక ఆయన శక్తి ఆవేశ అవతారంగా మరి పృథు మహారాజు ఆచార్యులు వివరిస్తూ ఉన్నట్లుగా శక్తి ఆవేశ అవతారము. ఎందుకంటే భగవంతుడు తన పాలనా శక్తి ఆ పృథువులో ఆవేశింపజేసి ధర్మాన్ని స్థాపించేందుకు పంపాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి. కనుక ఆయన మరి ఇంతకు ముందు ఉన్నటువంటి సాధారణమైనటువంటి రాజులులాగా కాక ఆయన భగవంతుని యొక్క ప్రతినిధిగా చెప్పబడినటువంటి వాడు.
అందుకే ఆయన ఇక్కడ లోక రిరక్షయ అంటూ చెప్పబడినటువంటి పదం కూడా మనకి చెప్తూ ఉంటారు. లోక రిరక్షయ అంటే సమస్త లోకాన్ని, భగవంతుని అవతారాల యొక్క ప్రధాన ఉద్దేశం భగవద్గీతలో 4వ అధ్యాయంలో చెప్తారు కదా, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య అంటూ ఆయన చెప్పినట్లుగా. సో కాబట్టి ధర్మ సంస్థాపన, ప్రజల రక్షణ, అలాగే పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటూ ఆ భగవంతుడు చెప్పినటువంటి అంశం. ధర్మ సంస్థాపన కొరకు, ప్రజల రక్షణ కొరకు, భక్తుల యొక్క పరిరక్షణ కొరకు. వాస్తవానికి భగవద్గీతలో ఆచార్యులు చెప్పేటువంటి అంశము గౌడీయ వైష్ణవ సాంప్రదాయం ప్రకారంగా భగవంతుని యొక్క అవతార ఉద్దేశాల్లో ప్రాథమికమైనటువంటి అంశము భక్తులను రక్షించుకోవడం కోసమే ఆయన ఆవిర్భవించేటువంటిది. సో ఆ దుష్ట శిక్షణ అనేటువంటిది సాధారణంగా ఆయన ద్వితీయ అంశంగా, అంటే ద్వితీయమైనటువంటి కార్యంగా చెప్తుంటారు. ప్రథమ కార్యం మాత్రము భక్తులను రక్షించుకోవడానికి, భక్తుల కొరకు, ఎందుకంటే ఆయన్ను దర్శించుకోవాలనేటువంటి కాంక్షతో ఎదురు చూసేటువంటి భక్తుల కొరకు ఆయన ఆవిర్భవిస్తూ ఉంటుంటారు. అది ప్రథమ కారణంగా చెప్తూ ఉంటారు. ఎలాగూ వచ్చారు కాబట్టి ఈ దుష్టులను శిక్షించడం కూడా జరుగుతూ ఉంటుంది. సో ఆ విధంగా పృథు మహారాజు పరిపాలనలో ప్రజలను ఆధ్యాత్మికంగాను భౌతికంగాను వృద్ధి చేసేరు అనేటువంటిది తదుపరి శ్లోకాల్లో మనం చూస్తాం. సో ఇక్కడ ముఖ్యంగా అనపాయిని ఇంతకుముందు కూడా చెప్పుకున్నాము. ఈ పదము లక్ష్మీనారాయణుల యొక్క నిత్య సంబంధాన్ని తెలియచేసేటువంటి పదంగా మనం చూసేటువంటిది. ఎందుకంటే ఆ లక్ష్మీదేవి ఎల్లప్పుడూ మరి ఆ భగవంతుడు నారాయణుని వదిలిసి ఉండనట్లుగా, అలాగే అర్చీదేవి కూడా పృథు మహారాజుతో కలిసి మరి, ఎందుకంటే ఇంత లక్ష్మీదేవి విష్ణు భగవాను యొక్క నిత్యదేవేరి. అందుకే ఇక్కడ ఆ విష్ణు భగవాను యొక్క శక్తి ఆవేశము, లక్ష్మీదేవి యొక్క, అందుకే ఇక్కడ తత్పరాహి శ్రీహి, అర్చీదేవి శ్రీ మహాలక్ష్మీదేవి యొక్క అంశము. సో ఆ అర్చీదేవి కూడా ఆమె జీవితం మొత్తము పృథు మహారాజు ద్వారా భగవంతుని సేవకే అంకితం చేయబడింది చెప్తూ ఉంటారు. సో అది ముఖ్యంగా లక్ష్మీదేవి యొక్క స్వభావం, ఎల్లప్పుడూ కూడా నారాయణ సేవలోనే నిమగ్నమై ఉండడం. సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకానికి ఆయన చెప్పేటువంటి అంశాలలో ముఖ్యంగా బ్రాహ్మణులు ఋషులు చెప్తూ ఉన్నటువంటి విషయాల ద్వారా రాజు భగవంతుని ప్రతినిధిగా ప్రజలను రక్షించాలి, రాజధర్మము అనేది కేవలం పరిపాలనే కాకుండా ప్రజలను భగవంతుని వైపుకు నడిపించడము. ఎందుకంటే మన ధర్మ సంస్థాపన, ధర్మము అనేటువంటిది భగవద్గీతలో కూడా ఆచార్యులు చెప్తుంటారు, ధర్మ సంస్థాపనార్థాయ అంటే ధర్మము ఏంటి? మన ధర్మము అంటే ఈ భౌతికవాదులు భౌతిక జగత్తులో మనం చెప్పుకున్నట్లుగా దాన ధర్మాలు చేయడము, ఇతరులకు సేవ చేయడం, ఇది కాదు. ఆ భగవంతునికి పరిపూర్ణంగా శరణాగతి పొందడమే నిజమైనటువంటి ధర్మము. అదే మన సనాతన ధర్మము అని చెప్పబడుతూ ఉన్నది. శాశ్వతమైనటువంటి ధర్మం ఏంటి? ఆ భగవంతునితో మనకున్న నిత్య సంబంధాన్ని కొనసాగించుకోవడం. సో కనుక మరి ధర్మము అనేటువంటిది ఆ భగవంతునితో మనకున్నటువంటి సంబంధాన్ని తెలియచేసే విధంగా చేయడమే. సో కనుకనే శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా భగవంతునితో మనకున్న సంబంధాన్ని మర్చిపోయినటువంటి విషయాలను, ముఖ్యంగా పాశ్చాత్యులను ఆ భగవంతుని పాదపద్మాలకు శరణాగతులయ్యే విధంగా చేసినటువంటిది. అది నిజమైనటువంటి ధర్మం. మనం చేయవలసిన, మన సనాతన ధర్మం, మనం చేయవలసినటువంటి ధర్మం. అలాగే కుటుంబ వ్యవస్థలో ఆదర్శ దాంపత్యం అనేటువంటిది భగవత్ సేవ కేంద్రంగా కొనసాగాలి.
అని చెప్తూ ఉంటారు. అప్పుడే వారి యొక్క జీవితాలు అంటే సంతానమైన సత్సంతానాన్ని పొందడం, ఆ సంతానాన్ని భగవంతుని యొక్క ఆధ్యాత్మిక అంశాలలో కొనసాగించే విధంగా చేయడం. సో అందుకే భగవంతుడు తన భక్తులకు తన కార్యాల కోసం ప్రత్యేకమైనటువంటి శక్తులను ఇస్తాడు అనేటువంటిది ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం శ్రీల ప్రభుపాదుల వారి ద్వారా. సో ఎందుకంటే వాస్తవానికి భగవద్గీతలో కూడా మనకి ఈ చెప్పి భగవంతుని యొక్క ఆ విభూతులన్నీ కూడా చెప్పిన తర్వాత ఆ విభూతి యోగంలో భగవద్విభూతి యోగంలో ఇవన్నీ ఎందుకు అర్జున, సుందరములు సౌందర్యములు ప్రత్యేకమైనటువంటి ఏవైనా నా యొక్క అంశాలే అని చెప్తారు. ఎందుకంటే వాస్తవానికి ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశాలే. అలా అని చెప్పేసి ప్రతిదీ కూడా భగవంతుని, ఎందుకంటే మనకి అసంఖ్యాకమైనటువంటి వాళ్ళు ఉండరు, అందరూ కూడా సాక్షాత్తుగా విష్ణుతత్వ కోవకు చెందిన వాళ్ళు కాదు. కొన్ని మనకి ఏవైతే కొన్ని అవతారాలుగా గుణావతారాలు, యుగావతారాలు, శక్తి ఆవేశ అవతారాలు అంటూ మన్వంతర అవతారాలు అంటూ కొన్ని అవతారాలు వచ్చేసినటువంటివి. సో కాబట్టి ఇక్కడ ఈ వీరు ఆ వచ్చినటువంటి స్త్రీ పురుషుల జంట భగవంతుని యొక్క శక్తి ఆవేశ అవతారము ఋతు మహారాజు గాను, ఆయనను ఎన్నడూ వీడని శ్రీ మహాలక్ష్మి యొక్క శక్తి ఆవేశ అవతారం గాను అర్చీదేవి. ఎందుకంటే ఈ మనకి భగవద్గీతలో పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అనే శ్లోకాన్ని, ఎందుకంటే సాధారణంగా భగవంతుడు సాధువులను రక్షణ కొరకు అది ముఖ్యంగా ప్రైమరీగా చెప్తూ ఉంటుంటారు. అదే సమయంలో ఎలాగూ ఉంది కాబట్టి దుష్టుల వినాశనానికి ధర్మ సంస్థాపన కోసం, ధర్మము అంటే చెప్పుకున్నట్లుగా మనం భౌతికంగా భావించేటువంటి ధర్మాలు కాదు. సో భగవంతునికి సంపూర్ణ శరణాగతే నిజమైనటువంటి ధర్మం. ఎందుకంటే మరి వేదాల్లో చెప్పబడింది అదే, కాకపోతే దాన్ని కొంచెం ఇదిగా చూస్తాం, అంతరార్థాన్ని తెలుసుకోకుండా ఉన్నటువంటి. కాబట్టి మరి ధర్మాన్ని సంస్థాపన చేయడానికి భగవంతుడు చెప్తారు, నేను ప్రతి యుగ యుగాలను అవతరిస్తూ ఉంటుంటాను. మరి అదేవిధంగా ఇక్కడ పృథు మహారాజు కూడా ధర్మ సంస్థాప కార్యాన్ని ఆయన భగవంతుని యొక్క శక్తి ఆవేశ అవతారంగా ఆవిర్భవించినటువంటిది మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకంలో. హరే కృష్ణ. సూర్యప్రకాశ్రావు ప్రభు. హరే కృష్ణ ప్రభుజీ, గురు పూర్వ సందర్భంగా మీకు ప్రణామం.